ชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วพารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายส ำคัญ คงเป๋นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ คนจะงาม งามน้ำใจ ใช่ใบหน้า คนจะสวย สวยจรรยา ใช่ตาหวาน คนจะแก่ แก่ความรู้ ใช่อยู่นาน คนจะรวย รวยศีลทาน ใช่บ้านโต วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กวางชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พ ระธรรมพระสงฆ์เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตื่นจืนขึ้นมาเนาะ ก็มาหมุนคืนเปิดเคิงมาฟังรายก๋านสัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งฮับผิดชอบดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน คนเก่าคนเดิม แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืนก่อนตี้จะแจ้ง ก่อนตี้จะตี๋นฟ้ายกเนาะ มาปบมาปะกั๋นในวันผัดวันเสาร์ แล้วก็จะนำสวดมนต์เนาะ วันนี้เป๋นวันเสาร์ก็จะมีกิจกรรมยกวัดมาบ้านกั๋นต่อไป ก่อนตี้จะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ ตี้เปิ้นลิงก์สัญญาณรายก๋านธรรมะภาคภาษายองนี่ส่งเถิงจ้องเถิงบ้าน ตุ๊ลุงจะนำไหว้พระเป๋นเบื้องต้นก่อนเน่อ เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคลกับต๋นกับตั๋วกับครอบกับครัว กับลูกหลานต้านเต้าเป๋นมังคละเนาะ ไล่เสน่ห์จังไรออกไป นำมาซึ่งความเป๋นมังคละเป๋นมงคลเน่อ เหมือนกับตุ๊ลุงไปนั่งอยู่ตี้เติ๋นตี้หัวค่อม สวดมนต์หื้อป้อออกแม่ออกศรัทธาอยู่เย็นเป๋นสุขเน่อลุงเน่อ พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนยิโก ปัจจัตตัง เวทิตตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนะกะตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นหูนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผันแผ้ว ตังพระแก้วเจ้าตังสามประก๋าน จงดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามโขงแก้วตังสาม ตลอดเถิงครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาเนาะ เผยแผ่สัจธรรมกำสอน ได้โผดเมตตาพาลุ่มปอออกศรัทธาญาติโยมได้เป๋นเนื้อนาบุญ เปิ้นมาไหว้มาสาสักการะปู๋จากราบไหว้นะ สืบทอดพระศาสนากั๋นไปเป๋นสงฆ์เป๋นสงฆ์ไป ดูแลวัดวาอาราม เผวพัดปัดกวาดวัดวาอารามนะ ล้างห้องน้ำห้องส้วม ต้อนฮับครูบา ต้อนฮับญาติโยมปฏิสัมพันธ์ เปิ้นมาทำบุญก็ยิ้มแย้มแจ่มใสเนาะ ศรัทธา ป้อออกศรัทธาก็ขอหื้อมีความสุข มีความสุขก๋ายสบายใจ๋ สุขสองแบบ สุขก๋ายสุขใจ๋ สุขก๋ายคือปราศจากตุ๊กข์โศกโรคภัย สุขใจ๋ก็ปราศจากความโลภโกรธหลงนะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ตุ๊ลุงก็ขอเป๋นก๋ำลังใจ๋อี่ป้ออี่แม่ตี้นอนติดตั่งติดเตียง เดินเหินไปไหนมาไหนบ่ได้ก็เอาวิทยุเนี่ยเน่อ เป๋นกู่เป๋นเกียมไปเนาะ ฟังน้ำฟังธรรมไปนะ ลูกหลานตานเต้าก็ดี จะไปวัด จะไปกาดไปลี จะเอารถขับรถออกคุ้มออกโฮกก็มีสติก่อนสตาร์ทรถมันหนักนะเนาะ ไปดีมาดีเน่อ ทั้งขาไปและขากลับนะ อ้าว ต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยมาตังสถานีวิทยุกั๋นเน่อ ตี้เปิ้นเป๋นคลื่นบุญ นำเอารายก๋านธรรมะภาคภาษายอง ส่งเถิงจ้องเถิงบ้านนะ ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง ดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุเพื่อพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ องค์ขลุงในเมืองก็ฟังกั๋นหลวงหลายเนาะ ต้องขอขอบคุณอาจารย์พระครูตวยเน่อ ลิงก์สัญญาณตั้งแต่เจ๊า ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมพระเดชพระคุณหลวงป้อท่านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ตวยเน่อ ท่านพระอาจารย์อมรเทพ อุปสันโต อุดเถิน ตุ๊ปี้โจ้ ปี้น้องฝาง แม่อาย ไชยปราการนะ ฟังกั๋นหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง เจียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ ลิงก์สัญญาณมาแล้ว ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์ท่านพระครูวาปี วรมณิต ท่านพระอาจารย์ชวลิต ชัยวังโส ก็ลิงก์สัญญาณตั้งแต่ตี 2 กึ่งมาแล้วนะ ฟังเพลงกั๋นไป โซนใต้สายใต้ก็ฟังกั๋นหลวงหลายนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม FM 106.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่ม กราบขอบคุณตางท่านพระปลัดอุทัยตวยเน่อ ตึงสองอุทัยตวยนะครับ ลิงก์สัญญาณไป ปี้น้องแม่แจ่มก็ฟังกั๋นนักกั๋นหลาย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ สีคำเรดิโอ ตั้งอยู่ตี้บ้านนาเหลืองนอก จังหวัดน่านปู้นนะ FM 92.50 เมกะเฮิรตซ์เน่อ แล้วสักกำเดียวก็น่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ โดยคุณรุ่งนิรันดร์ ปันดอนตอง ก็จะเปิดฮับสัญญาณกั๋นไป อันนี้เป๋นสถานีคลื่นบุญต่างๆ เน่อ หลวงเน่อ ตี้เปิ้นลิงก์สัญญาณไปนะ เป๋นบุญหูเฮานะ ถ้าว่าเปิ้นลิงก์ไป เฮาก็บ่ได้ยินดักแซบอ่อ ก็ฟังกั๋นไปนะ ฟังรายก๋านต่อๆ ไป รายก๋านนี้ก็เป๋นรายก๋านแรกตี้มาโตเป๋นๆ มาเป๋นโตสดๆ นี่นะ มาอู้ มาเอิ้น มานั่งอู้นั่งจากับป้อออกศรัทธานี่ ตั้งเมื่อตี 1 ป๋ายมาแล้ว หลวงเอ๋ย ตี 1 เกิ่งก็ตุ๊ลุงก็เปิดเพลงฮับนะ หลังจากตุ๊ลุงทองจบแล้ว เปิดเพลงลูกทุ่ง เพลงบ่าเก่าแห่งความหลัง หื้อศรัทธาได้ฟังกั๋นเน่อ หลวงเน่อ สมัยปู้นเนาะ ทูลทองใจ ก๋านแก้วสุพรรณ ก้า ไวพจน์ เพชรสุพรรณ ก้า สุรพล สมบัติเจริญ ผ่องศรี วรนุช เพลงบ่าเก่านะ แม่ครูวงจันทร์ ไพโรจน์ เขาหมดเนี่ย โอ้ย เปิ้นเป๋นนักร้องในต๋ำนาน บางคนเนี่ยเปิ้นก็ลุ่มหายต๋ายจากไป แต่ทูลทองใจเนี่ยเปิ้นยังมีอันจีวิตอยู่เน่อ อายุ 90 ปี๋ว่ะ ศรัทธา เนี่ย ศรัทธาก็เป๋นต๋ำนานไปนะ ก็หลายๆ ท่าน นักร้องก็ดี นักแสดงหนังก็ดี ก็เป๋นต๋ำนานอย่างมิตรชัย บัญชา ก้านะ แม้แต่ตังภายในเนาะ ครูบาอาจ๋ารย์ พระมหาเถระ บ่ว่าจะเป๋นนักเทศน์ดังๆ สมัยแต่ก่อน ต้านพุทธทาสก็ดีนะ แล้วก็ตังครูบาอาจ๋ารย์ตังหลายต๋น ยกตั๋วอย่างนะ อย่างตุ๊ลุงทองเนี่ย เป๋นอมตะแต๊ๆ ฟังแล้วบ่เบื่อบ่ก่าย แม้แต่เปิ้นจะเทปออกมาเนาะ เฮาฟังแล้วก็ม่วนอกม่วนใจ๋ หลายต๋นหลายองค์นะ อาจ๋ารย์ต้านมหาทรัพย์เขาก็ดี ตี้เป๋นนักเทศน์เก่า แล้วก็ตังมหากมลเขาเองนะ ศรัทธาตุ๊ลุงก็ติดต๋ามฟังเทปเปิ้นนะ สโลแกนของเปิ้นก็ ประทีปเป็นเครื่องนำทางส่องเดินทางของคนโบราณเนี่ย ในเวลากลางคืน แต่ธรรมะนี่ส่องตางทั้งกลางวันทั้งกลางคืนเนี่ยเนาะ ศรัทธาเนาะ ฟังไปก็ม่วนอกม่วนใจ๋ หลวงพ่อนันทภิกขุเนี่ยนะ หลวงพ่อพระพยอมเนี่ย เปิ้นก็ยังเทศน์นะ ในรายก๋าน แล้วก็ตังรุ่นใหม่ก็มาแถมนี่ก่ะเนาะ ศรัทธาเนาะ อย่างนักร้อง นักร้องรุ่นเก่าเปิ้นลุ่มหายต๋ายจาก ก็รุ่นใหม่มาแถมนี่เนี่ย เปิ้นว่าสุดจินโหลก็เหลือจินไม้ สุดจินไม้ก็เหลือจินโหลเนาะ มันก็ติดต๋ามกั๋นไปนะ เหมือนกับครูบาอาจ๋ารย์เนาะ บางทีก็เจ้าอาวาส ตุ๊นเฒ่าตุ๊นแก่เปิ้นได้ละสังขารไป ตุ๊นใหม่ลูกศิษย์ลูกหาก็หน่อแซมขึ้นมาแถมเนี่ยนะ จ้วยกั๋นไป สืบศาสนากั๋นไป เป๋นโสงเป๋นโสงเนี่ย ศรัทธา หื้อเฮา ศรัทธาเฮาได้กราบได้ไหว้ เดี๋ยวนี้ก็วัดใหม่เกิดขึ้นมาแถมหลายนะ บางเตื้อบางทีนี่ก็เปิ้นไปวัดก็ยาก มันไก๋นะ สองสามหมู่บ้านมีวัดหื้อวัดนึ่งเนี่ย บางเตื้อบางทีเปิ้นก็โฮมกั๋น เอ้า แป๋งอาราม แป๋งวัดนี่แถมวัดนึ่ง เปื้อลูกหลานจะได้มา อี่ป้ออี่แม่เขาไปไก๋บ่ได้ ก๋านเข้าวัดเข้าวามาทำบุญก้า ตานวันเกิดก้า ตานโก้เข้าก้า มันไก๋ดีนะเนาะ ศรัทธานะ เผยแผ่กั๋นไป นำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า มีนักหนาปาปาน เปิ้นว่ามีเถิง 84,000 พระธรรมขันธ์ เฮาก็จ้วยกั๋นไปนะ ตั้งจิตตั้งใจ๋กั๋นไป เข้าวัดเข้าวา อาบน้ำฟังธรรมกั๋นไป ก๋างวัสสาได้เดือนนึ่งแล้วนี่ บ่าเมินบ่านานก็จะเถิงเดือน 12 ก็ตานนี่เนาะ ตานสลากหากไม้กั๋นไปนะ เอาละ ไปอู้นักตวย ต่อไปก็จะได้ทำกิจกรรมวันเสาร์กั๋นนะลุงเน่อ ฟังเฮาก็จะได้โยงเข้าบาตรก้า โยงขันแก้วตังสามกั๋นต่อไป ตั้งใจ๋เน่อ ตั้งอกตั้งใจ๋กั๋นต่อไปเน่อ เอา มารวมตั๋วกั๋นไหว้เน่อ กราบหนึ่ง กราบสอง กราบสาม ว่าพร้อมกั๋นไปเลย นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อัจจะโย โน ภันเต อัจจะกัมมา ยะถาพะเล ยะถามูลาเห ยะถาอะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ติระตะเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวา ญาติ วะ ระโห วะ กาเยนะ วะ วาจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกะระวัง วะ อะกาสิมหา ติสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธะ ติระตะนัตตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะระติกัณหาตุ คะมันตุ สัพพัง โทสัง อะยะติง สังวะริสสา มะนะ ปุเณวัง กะริสสา มะ สัญจิจะ โทสัง อะสัญจิจะ โทสัง สัพพัง โทสัง คะมันตุ โน แล้วไปอย่างนึ่งแล้ว ลุงเอ้ย แล้วไปอย่างนึ่งแล้วนะ ต่อไปก็สุมาเข้าภิกขาหารเน่อ สุมาเข้าภิกขาหารนะลุงเน่อ นะมามิ ตุปะบุพพะราจะทะเน โอทะนะภิกขาหาระทะเน สะหะปะริวาระทะเน วะระทะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิญจะ ปะมาเทนะวะ อะสัญจิญจะ ปะมาเทนะวะ กายะกัมเมนะวะ วจีกัมเมนะวะ มโนกัมเมนะวะ อตีตะโทสัง ปัจจุปันนะโทสัง สัพพังโทสัง คะมันตุ โน ตุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพะราจะทะเน โอทะนะภิกขาหาระทะเน สหปริวาระทะเน วะระทะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจะ ปะมาเทนะวะ อะสัญจิจะ ปะมาเทนะวะ กายะกัมเมนะวะ วจีกัมเมนะวะ มโนกัมเมนะวะ อตีตะโทสัง ปัจจุปันนะโทสัง สัพพังโทสัง คะมันตุ โน แล้วไปได้อย่างนั้นแล้วเอ้ย จ๋ำได้เออ จ๋ำได้เออ ว่าโวยไปก้า ปู่จ๋าน่ะ ปู่จ๋าไปว่าโวยก้า ตวยมันแต๊น่ะ เอา ปู่ลามเอิ้นนำกำเหรอ ต่อไปก็โยงเข้าพระเจ้าเน่อ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตุติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ติกะระตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุ โน จบไปแถมอย่างนึ่งแล้ว ลุงเอ้ย ต่อไปก็เป๋นกำสุดท้ายเน่อ อันนี้นะ เดี๋ยวได้ใส่บาตรกั๋นละ ตักบาตร ต่อไปก็โยงเข้าบาตรเน่อ สาธุ โอกาสะ โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจะโย โหนตุ โน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจะโย โหนตุ โน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจะโย โหนตุ โน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ต่อไปเฮาก็จะได้ไปตั้งต้นขบวนแถวเน่อ จะใส่บาตรหยาดปกกั๋นไปตั้งปู๊นตี้หน้าโฮงครูบาปู๊นเน่อ ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงสุภาพสตรีเตวดาอยู่แถวหลัง ตั้งอกตั้งใจ๋เน่อ เอา ขะโยม ขะโยม เกม เกม กะละมังถังเป นะ กะละมังถังเป ข้าวสอบก้ามอย่างนั้น สมุไรข้าวสาร อำแก้วอำคำ มา อำจูเข้าไปไหน เอา มา มา สูเข้าไปหนูอยู่ไหน ไปหนูงุ่มอยู่หั้นนะเบ้ย มันวานละอ่อนนะ คนเฒ่า แล้วก็เอาเสยไปนิมนต์ตุ๊ลุงทาเขาอยู่บุญโฮงปู๊นน่ะ ก่อนเปิ้นนิมนต์ก่อนลูก มันจะว่ามาดีๆ เลย มันจะนะ เปิ้นต้องไปนิมนต์ตุ๊เจ้า ตุ๊เจ้าจะลุงโฮงเปิ้นไหว้พระเจ้าไว้ก่อน อะระหังสัมมา บุญโฮงก่อน แล้วก็เตียวลงมานี่ ลุงโฮงมา อ้าว ก่อนตี้จะใส่บาตรเน่อ โยงข้าวจ๊อใส่เก๊าใส่โหกั๋นเน่อ ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาของพระศรีอาน ในอนาคตกาลโน้นเทอญ เอาแล้ว ก็เยาะก็หย่องเน่อลงเน่อ ไปเสมือไปเหรียญถูกบาตรเน่อ แล้วก็ถอดแคป แล้วก็อันถอดหมวกเฮนะ เปื้อความเป๋นเคารพของครูบาอาจ๋ารย์ เดินโดยเท้าเปล่านะ ศรัทธาเน่อ จะไปอู้กั๋นดัง เอาตั้งใจ๋เน่อ สุโขโหมะไปใจ๋ๆ เน่อ สุโขโหมะไปใจ๋ๆ โอ้ย เข้ารุ่นบาตร แก้ว แก้ว ค่ำก็ไปไหน เอา ดาเวท ตุ๊ลุงทาเปียะ มาเถิงโกลาหลเดี๋ยวบอกเน่อ เปียะ ตังหน้าเปียะ เนี่ย ไปสองสามบาตรก็ติ๋ม สองสามบาตรก็ติ๋มบาตร เอ้ย คุณก็มานักแต๊นักว่า ตุ๊เจ้ามีสองสามก้อ แล้วมันนั้น มันบ่สมดุลกั๋น บ้านเฮามีศรัทธาเต้าใดเนี่ย 300 ป๋ายอะ แล้วตุ๊เจ้ามีกี่ตุ๊น ก็มีตุ๊ลุงทากับเณรสามป๋อม มันบ่สมดุลกั๋นนะได้ เออ มันไปกิ๋นเสี้ยง มันก็บ่ตกกระเบือใส่นะ มันบุญเนานะ กิ๋นไปกึ่งปี๋มันก็บ่เสี้ยงเน่อ ตี้เปิ้นมาตานนะ โอ้ ของกิ๋นของตานหลวงเอ้ย เปิ้นตั้งใจ๋ทำปาณิตบรรจงขนาดนะ ปุดโธ่ ของดีมล้ำของงาม เปิ้นตึงมาตานเนาะ เปิ้นตานข้าวบาตร เวลาตานข้าวใหม่นึ่งก่อน แล้วไปฟ้าวกิ๋นเต๊อะ เอาไปตานไว้ก่อน เนี่ย ตานหื้ออี่ป้ออี่แม่เขาก่อน เปิ้นแป๋งไฮ่แป๋งนาหื้อเฮาเนี่ยเนาะ โอ้ ได้เห็ดนะ ได้เห็ดถอบมา ปุดโธ่ ลิตรนึ่ง 300 กั๋นเนาะตุ๊ลุง เนี่ย ลิตร 300 กั๋นนะ เอามาตานหื้อก่อน เอามาตานหื้อก่อน อี่แม่เขา อี่ป้อเขาเนี่ย เปิ้นมักเนี่ย ตุ๊ลุงทาก็อย่าปันป้อนเนี่ย ไปเถิงเมือเจ้าขอหื้อเป๋นข้าวงาย ไปฮอดเมือควายขอหื้อเป๋นแผ่นเสื้อแผ่นผ้า เดี๋ยวได้ไห้แล้ว เออ ก็แต๊ดูเนาะ เปิ้นตึงมาตานก่อนเนาะ โอ้ ว่านั้นเน็ตกาไอ้จันน่ะเนาะ คุ้มลิ่วอะ อ้าว ต่อไปยื้อแหมตุ๊ โอ้ เปิ้นก็เข้ามาเถิงในศาลงศาลาแล้ว พระสงฆ์องค์เณรนั่งอยู่แตนอาสน์สงฆ์ปู๊นแล้ว ศรัทธาก็เข้ามาเน่อ เข้ามาในศาลาเน่อ นั่งระยะห่างหื้อหน่อย ไปหัวจู๋กั๋นนะไห้เน่อ ไปลืมแมสนะ คุณหลวงคุณหลาย ไปลืมแมส ปุดโธ่ พันธุ์ใหม่มันมา มันพัฒนานะ ฉะนั้นเฮาก็อยู่ระยะห่างนะ เอาผ้าปิดจมูกปิดหูดังเอเนาะ เมื่อมาเถิงแล้ว วันนี้ปี้หลายน้องนักเหมือนกั๋นเน่อ ศรัทธา วันนี้จะได้เจริญปอน จะได้เจิญป้อหลวงบ้านเฮาเนาะ เมื่อผู้นำหมู่บ้านในกำนึ่ง เปิ้นก็มาทำบุญ ก็จะได้เจิญเปิ้นจี๋ธูปจี๋เตียนเน่อเนาะ เอา ป้อลาม ป้อลาม ตั้งจุดเตียนชนวนตั้งมั่นไว้ก่อนเน่อ แล้วจะได้เจิญป้อหลวงจี๋เตียน เอาละ เจิญป้อหลวงเลยนะ ขณะนี้ก็ศรัทธาญาติโยมตังหลาย นั่งโดยอาก๋านอันสงบระงับฮับปากเน่อ จะไปอู้ก๋านเริ่มแล้วเน่อ ขณะนี้ป้อหลวงบ้านเฮาก่ำลังจี๋ธูปเตียนปู๋จาพระรัตนตรัยนะ เรียบร้อยแล้ว ย่อมือยกมือไหว้เน่อ น้อมจิตน้อมใจ๋เบนหน้ามาตางพระเจ้าไปเน่อ อ้าว ผู้จ้วย ผู้จ้วย เกณฑ์ขันศีลนี่ ปอลาม บ่สุมาเด้อ ผู้จ้วย เกณฑ์ขันศีลนี่ ตุ๊ลุงทากำนะ เมื่อว่าเกณฑ์กั๋นแล้วเนาะ ต่อไปก็จะได้ฮับศีลเน่อ เอา ปู่จ๋ารย์ ว่าไปเลย มันหล้าแล้ว ต้องแตนเมืองขา เดี๋ยวเปิ้นจะไปมัดหอมกั๋นอยู่ แม่เพ็ญเขา จะไปใส่ลำไยก็อยู่ เอาเลย ต่อไปเฮาจะได้เอาศีลเน่อ ว่าพร้อมกั๋นไปเลยนะโยมเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้ว ศรัทธาเหย ตุ๊ลุงทาก็ได้ปั๋นศีลไปเป๋นตี้เรียบร้อยเนาะ ขอศรัทธาญาติโยมกำไว้ เก็บไว้หื้อมั่นเน่อ ไปเสียมันหาย กั๋นหายมาข้อสองข้อก็บ่เป๋นหยัง ศีลหน้าตุ๊ลุงก็มาปั๋นแถมเน่อ นะ ก็ 3 วัน 7 วันนี่เฮาก็มาฮับศีลได้เตื้อนึ่ง อี่ป้ออี่แม่เขาไปวัดไปวาบ่ได้นะ เฮาก็เอาเนี่ยนะ ตึงมีวันนึ่ง จะ 7 วัน วันเสาร์เฮาก็มาปะกั๋นแหมกำนึ่งนะ อันนี้สมมุติเฮาไปวัดดูเนาะ ลุงเนาะ สมมุติเฮาไปวัดนะ อ้าว ก่อนอื่นนั้นก็ตุ๊ลุงก็จะสวดนะ พญานกยูงทองไว้ก่อนเน่อ แคล้วคลาดปลอดภัย ไปเหนือไปใต้ ไปใก้ไปไก๋ ไปตางน้ำตางเฮือ ไปตางบกตางอากาศ ขอเดินตางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของก๋านเดินตางเน่อ ลูกหลานเน่อ เพราะว่าพญานกยูงทองเนี่ย เปิ้นจะไปออกล่าหาเหยื่อในเถื่อนในป่านี่ เปิ้นจะต้องบทสวดบทนี้เน่อ อุเตอะเปนี่นะ ผู้ต๋นนายพรานตกบ่วงเนี่ย ใส่แฮ้วก็ต๋าม ใส่คุบก็ต๋ามนะ ใส่เกิ้งก็ต๋าม บ่ได้ติดสักเตื้อ เพราะว่าเปิ้นสวดบทนี้นะลุงเน่อ อุเตตะยัญจักขุมา เอกราชา หริสวัณโณ ปะทะวิปาปะโส ตัง ตัง นะมัสสามิ หริสวัณณัง ปะทะวิปาปะสัง ตะยะสะกุตา วิหาเรมุ ทิวะสัง เย พรหมานะเวทะกุ สัพพะธัมเม เตเม นะโม เตจะมัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกราชา หริสวัณโณ ปะทะวิปาปะโส ตัง ตัง นะมัสสามิ หริสวัณณัง ปะทะวิปาปะสัง ตะยะสะกุตา วิหาเรมุ รัตติง เย พรหมานะเวทะกุ สัพพะธัมเม เตเม นะโม เตจะมัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วะสะมะกะปะยีติ โมระปะริตตัง เอาแล้ว สวดพญานกยูงทองแคล้วคลาดปลอดภัยเน่อ ศรัทธาเน่อ ภัยจากราชภัย โจรภัย มนุสภัย โควิดภัย ใจ้บาลีก็โควิดภัยเนี่ยเนาะ ก็ขอมันแคล้วคลาดห่างไกลจากโควิดต่างๆ เนาะ ภัยตังหลายเนี่ยก็อันตรธานหายไป แต่ว่าจะไปประมาท กาดจะไปตกนะเนาะ ต่อไปหยังแหมตุ๊ โอ้ ก็อันนี้ก็เฮาก็จะไหว้กุณโลมอันนี้นะ แล้วก็จะมาอิตังวันตากั๋นเป๋นลำดับต่อไป อ้าว ตุ๊ลุงจะว่ากั๋นเน่อ ไหว้กุณโลมนะ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วไก่เก๊าเกศา ข้าขอนมัสการไหว้คุณพระปิตา 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรม 38 คุณพระสังฆเจ้า 14 คุณอาจ๋ารย์ 10 คุณกรรมฐาน 8 คุณไฟ 6 คุณลม 7 คุณพระแม่ธรณี 21 คุณแม่น้ำคงคา 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุปริสุทธศีลมี 27 คุณอรหันตา คือมรรคสี่ผลสี่นิพพานนึ่งรวมเป๋นเก้า คุณอาสาสะปัสสาสะนิสาวาอาสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าตังหลายขออาราธนาคุณพระเจ้าตังหลายเหล่านี้จุ่งได้มาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อผู้ข้าตังหลายได้ดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนายังพระคุณเจ้าตังหลายจุ่งมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุโน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ไหว้กุณโลมแบบย่อเนาะ ก็จบลงไป ต่อไปหยังแหมตุ๊ ปู่จ๋ารย์ ก็จะแผ่เมตต๋า อันนี้ก่อนจะแผ่เมตต๋าหื้อสัมภาสัตว์ตังหลาย แผ่หื้อตั๋วเก่าไว้ก่อนเน่อ เอาว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด อันนี้เป๋นกำแผ่เมตต๋าหื้อกับตั๋วเก่าเฮานะลุงเน่อ นะ ต่อไปแผ่หื้อสัมภาสัตว์ตังหลายเนาะ เจ้ากรรมนายเวรหยัง สัพเพสัตตา หมดอะนะ สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด สาธุ อันนี้เป๋นก๋าน อันแผ่เมตต๋านะลุงเน่อ เอาปิ่นไทยแหมกำลอ ปู่จ๋ารย์ เอา ปู่จ๋ารย์ เอาปิ่นไทยกำลอ แหม ปู่จ๋ารย์เอาละ ข้าพเจ้าขออุทิศผลบุญกุศลนี้ แผ่ไปให้ไพศาลถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมและนายเวรเทพเทวัน ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ นี่ อันนี้แบบไทยลุงเน่อ แบบไทย หยังแหมตุ๊ หยังแหมปู่จ๋ารย์ โอ้ ก็เอาหยาดน้ำมานี่ไหน เนี่ย จะหยาดน้ำนะลุงนะ เอาหยาดน้ำ อิตัง ยังกิญจิ นะลุงเน่อ เพราะว่าเฮาจะได้แผ่บุญหื้อหมดอะนะ แผ่ไปหาหมดอะ แล้วก็เฮาก็จะมีวันตาเนาะ วันตาน้อย วันตาหลวง สุมาคารวะครูบาอาจ๋ารย์ เอาว่าพร้อมกั๋นไปเลยนะ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สะมิชฌันตุ โว เอาละ หยาดน้ำไปเรียบร้อย ศรัทธา สุดท้าย วันตาพระเจ้าเน่อ วันตาหลวง วันตาเม พุทธัง สัพพัง เม โตสัง ขะมะทะเม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง ขะมะทะเม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง ขะมะทะเม ภันเต วันตามิ คารุอุปัชฌาจาริเย สัพพัง เม โตสัง ขะมะทะเม ภันเต วันตามิ กัมมะฐานัง สัพพัง เม โตสัง ขะมะทะเม ภันเต วันตามิ อาราเม ปัตตสีมายัง สัพพัง เม โตสัง ขะมะทะเม ภันเต วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะรัตติติตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สะทานะกะโลเก เทวะโลเก พรหมโลเก จัมปูทิเป ลังกาทิเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง กันทะกุฏิง จตุรสีติสหัสเส ธัมมะขันเท สัพเพ สังปาทะ เจติยัง อะหัง วันตามิ สัพพะโส ผิดไปพ่องกำหูนี่ ผสมผสานกั๋นได้ ตึงเจียงใหม่ละปูนเนาะ ต่อไปก็วันตาตุ๊ลุงทาเน่อ วันตาครูบาอาจ๋ารย์พร้อมตึงสามเณรเน่อ ว่าพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มะยะกะตัง ปุญญัง สามินะกะตัง ปุญญัง โอ้ ผิด เดี๋ยวก่อนเน่อ ลุงเน่อ เดี๋ยวก่อนเน่อ หือ อี้ก็มีหรอ โอ้ ปาหลวงต๋ายน้ำตื้น พระเอกต๋ายต๋อนจบแต่ ก้อยก้อม ตื้นนี่ยังผิดอยู่อ่ะ ปู่จ๋ารย์ เอ๊ะ ปลดต๋ำแหน่งเนี่ยก้า ไม่ตั้งใจ๋ก้า วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มะยะกะตัง ปุญญัง สามินา อนุโมทิตาปัง สามินากะตัง ปุญญัง ไมหัง ตาตะปัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 ที่นอนเหมือนกันคือโลง คนเรามีกรรมต้องทำกุศลไว้ ว้บ้าง เพื่อแบ่งเบาหนี้บาปตามล้าง คิดสร้างแต่บุญเป็นทุนเชื่อมโยง อย่าหยิบอย่าฉวยหาทางร่ำรวยด้วยการกินโกง แม้นตายเข้าโลง บาปกรรมเคราะห์โกงติดตามเรื่อยไป ถึงเป็นเศรษฐี มั่งมีเงินทองเพียงใด หมดลมแล้วไม่อาจนำเงินไปได้เลยสักคน เวรกรรมตามทัน เห็นกันด้วยตาก็บ่อย เข้าอยู่ในคุกไม่ใช่น้อย ไม่ค่อยจดจำในความทุกข์ทน สวรรค์ในอกและมีนรกในดวงกมล ขอเตือนทุกคน ว่ามีหรือจนไม่เห็นสำคัญ หมดลมหายใจ แล้วไปนอนเรียงเคียงกัน ที่ป่าช้านั้น ไม่พ้นมือฉันพวกสัปเหร่อ เอาแล้ว ศรัทธาญาติโยมตังหลาย หลังจากตี้เฮาทำกิจกรรมไปเสร็จสรรพเรียบร้อย ไหว้พระฮับศีลเนี่ย เหมือนกับเฮายกวัดมาบ้าน อี่ป้ออี่แม่ตี้บ่ได้ไปก็เฮาโทนกำเนาะ โทนกำมันจะลืมไป ของบ่กิ๋นฮู้เนา ของบ่เล่าฮู้ลืม เปิ้นว่านะ เหมือนกับโสดโยโกฮ้องเนี่ย เฮาลองยั้งไปสักหว่างนะ ฮิจะลืมนะ ศรัทธา สัญญาไม่แน่นอน ฉะนั้นเฮาก็มีก๋านทวนความจ๋ำ แล้วก็ถือว่า เอามาตี้ว่าเดี๋ยวนี้เฮาไปวัดเน่อนะ เฮาจ๋ำลองเอาเนาะ สร้างจินตนาก๋ารขึ้นมาอี้นะ ศรัทธา ก็ตุ๊ลุงก็ทำไปจะนะ ทุกวันเสาร์ก็จะเป๋นอย่างอี้นะ ยกวัดมาบ้านนะ แล้วก็แผ่เมตตายังกิญจิ วันตาน้อยวันตาหลวงไว้กั๋นเนาะ เป๋นสีสันของรายก๋านตุ๊ลุงตวย 7 วันก็มาเฮ็ดเตื้อนึ่งอี้นะ เอ้า สำหรับวันนี้เฮามาปะมาปบกั๋น ลืมบอกวันเดือนปี๋ วันนี้เป๋นวันเสาร์ตี้ 2 เนาะ ของเดือนกันยายน พุทธศักราช 2566 มาแล้ว ศรัทธา วันเวลาก็รวดเร็วผ่านไป เดือนสิงหาเส้งไปแล้ว มาเดือนกันยา วันนี้ก็เป๋นวันสำคัญแถมวันนึ่งนะ วันสำคัญหยัง เป๋นวันตี้เฮามีลมหายใจ๋แถมวันนึ่งเนาะ แล้วก็เป๋นวันคล้ายวันเกิด หรือว่าวันอายุวัฒนมงคล ของเมตตาบารมีธรรม พระเดชพระคุณ ท่านเจ้าคุณพระธรรมเสนาบดี เจ้าอาวาสวัดพระบรมธาตุดอยสุเตปเนาะ ราชวรวิหารนะ รองเจ้าคณะภาค 7 เนาะ พระเดชพระคุณเปิ้นมีคุณูปการแก่วัดแก่วานะ วันนี้เป๋นวันเกิดเปิ้น ตะวานี่เปิ้นทำบุญทักษิณานุปทาน แล้วก็ต่อเนื่องเนี่ย วันนี้แถมวัน วันพูกแถมวัน วันพูกนี่ก็สืบจะต๋าหลวงเอี้ยกะนะ เมตตาธรรมหลวงป้อพระครูสาธุกิจจานันท์ก็จะเดินตางไปพูกขึ้นดอยสุเตป ตุ๊ลุงก็เฝ้าวัด โอ้ เมตตาบารมีธรรมพระเดชพระคุณเปิ้นก็สร้างวัดสร้างวา วัดใดตี้มันรกร้างว่างเปล่าก็ ฟื้นฟูขึ้นมาใหม่ เป๋นต้นว่าวัดยางกวงก็ดี วัดปันเสาก็ดี วัดเจ็ดลิ้น วัดโลกโมลีนะ วัดดอยสะพาน อยู่ โอ้ ทำหลายหลายวัดเนาะ อันเนี้ยเปิ้นฟื้นฟูมา แล้วก็ ว่าเก่าก็ขออำนวยอวยปอนหื้อพระเดชพระคุณหลวงพ่อ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ เป๋นร่มโพธิ์ร่มไทรของลูกศิษย์ลูกหาศรัทธาญาติโยม อายุหมั้นยืนยาวตลอดไปเน่อ สาธุ เดี๋ยวก็จะได้ประกาศข่าวสารงานบุญก่อน แล้วก็กะเดียวกั๋นนะ ศรัทธาอย่าหนำใจ๋เตอ นี่ ก็เจ้าก็อู้เถิงเรื่องอายุวัฒนมงคลของพระเดชพระคุณหลวงพ่อตวยเนาะ เปิ้นมีเจริญอายุว่ามาได้อยู่ 74 ปี๋ 54 พรรษาเนาะ ฮ้องครูบาได้แล้ว ครูบาวัดพระธาตุดอยสุเทพ อ้าว ต่อไปศรัทธาญาติโยมตังหลาย เอาอันนี้มาไหว้ก่อน จีวิตของคนเฮานี่มีอายุหมั้นยืนยาวก็มี อายุ แล้วก็ของสัตว์ สัตว์สิ่งหิ่งห้อยนี่มันมีอายุนะ บางชนิดนี่มีอายุมอกวันสองวันก็ว่าอันยาวตี้สุดอ่ะ นี่นะ สูงตี้สุด ก่อนเนี่ย ผ่อในธรรมเนาะ อายุเป๋นแสนปี๋ก็มี ในธรรมนะ เป๋นหมื่นปี๋ เป๋นแสนปี๋นี่นะ ลองเอาอายุมาแลงมาก่อนเนาะ ก่อนตี้ตุ๊ลุงจะได้เล่าธรรม เล่านิยายธรรมเรื่องโจร 500 เป๋นจาใดก็เดี๋ยวก็ถ้าฟัง เอาอายุสัตว์ต่างๆ หื้อก่อนเน่อ แม่เดือนเพ็ญ ทิมหว่าง เปิ้นส่งมานี่ แมงเม่านี่ซะนะ แมงเม่านี่ก็บินเข้ากองไฟนี่ เปิ้นเรียกว่าไฟลอแมงเม่า เหมือนกับคนเฮาน่ะ ไปหลงแสงสีเสียงหาฮู้ไหมว่า อันนั้นแหละมันเป๋นตี้เสี่ยงเงินเสี่ยงทอง ผลสุดท้ายเป่าโคกโลก แต่แมงเม่านี่ไปตอมไฟ ตอมไฟ ตกลงมาก็อึ่งกิ๋นน่ะนะ อยู่ตังบน บินตังบนก็นกกิ๋นนี่นะ มันก็เป๋นธรรมะเหมือนกั๋นเน่อ แมลงเม่านี่มีอายุ 1 วันว่ะ ดู มดนี่มี 21 วัน นี่ แล้วก็ปลากระตัก โอ้ ปลากระตักก็มี 21 วันว่ะ อายุมันนะ แมลงปอ แมงปอ อีบี่นะ อีบี่ ตี้เมื่อก่อนนี่เฮาหันนะ อีบี่ 120 วันกั๋นเน่อ อีบี่นี่นะ อายุมันนะ ปลาหางนกยูงก็ 120 วันว่ะ แต่กระต่ายนี่ 1825 วันว่ะ อายุมันนะ อู้เถิงวันนะลุงนะ สุนัขะนี่ 5475 วัน ดู ม้าเหรอ ม้าซ้ำเป๋นหมื่นนะ เออ เป๋นปันกั๋นเนาะ 1950 วันน่ะ ม้าเนี่ยนะ โอ้ แต่ไปคิดเป๋นปี๋ นี่คิดปี๋หมดเนาะ แล้วก็มนุษย์เฮานี่ 25,550 วันน่ะ ดู ก็เฮาอยู่ต๋ามอายุขัยน่ะ แต่ว่าเฮาเส้งบุญเส้งอายุขัยนี่ เปิ้นจะมีอายุเถิง 25,550 วันกั๋นเน่อ อายุคนเฮานี่นะ จ๊างซ้ำอายุยืนเหลือคนก่อน เหลือมนุษย์ก่อน จ๊างจะมีอายุอยู่ 36,500 วัน ดู จ๊างก็วันนี้แล้วนะ ก็ว่าสูงนะ ก้านเต่าได้เหมาะเนี่ย ไดโนเสาร์เต่าล้านปี๋ เต่านี่อายุได้ 73,000 วัน ดู มนุษย์เฮามีอายุเฉลี่ยนะ โดยราวสัก 70 ปี๋เนี่ย ศรัทธานะ ประมาณแค่ 25,050 วันนะ หลังอายุ 60 ปี๋ เวลาตี้เหลือนี่ก็น้อยลงไปทุกที หลังจาก 60 ปี๋ไปแล้วนะ เปิ้นเรียกว่านับถอยหลังว่ะ แต่ใจ๋อ่อนได้ แต่บ่ใจ๋อ่อนนะ ศรัทธาเนาะ เปิ้นว่าอย่าโม้โหงทรัพย์สมบัติ จะทำอะหยังก็รีบทำนะ จะกิ๋นอะหยังก็รีบกิ๋นนะ อยากจะไปไหนก็ไปแอ่ว อยากจะไปกิ๋นไปตานไหนก็ไป เวลาเหลือน้อยทุกทีทุกที จะมองโลกในแง่ดี หื้อชีวิตในเวลาตี้เหลือนี่ อยู่หื้อมีความสุข ความสบายเถิด จบลงไปซะนะ อันนี้อู้เถิงอายุอานามของคนเฮาเนาะ อ้าว ต่อไปจะเล่าเรื่องโจ๋ร 500 ยาวเหมือนกั๋นนะลุงเน่อ โจ๋ร 500 นะ บางทีนี่ก็บ่ใจ้เถิง 500 นะ เปิ้นว่าเอาผ่อเอางามเนี่ย ไอ้โจร 500 นี่นะ ไอ้เวร 500 มันจะมีหรอเนาะ ลองเล่าผ่อกั๋นเน่อ ศรัทธาลองฟังผ่อกั๋นเน่อ เป๋นจาใดนะ โจร 500 เนี่ย เรื่องโจร 500 อตีเต กิระ ดังได้ยินมาเน่อ ในอดีตกาลนี่ ครั้งศาสนาพระพุทธเจ้ากัสสปะโด ยังมีโจร 500 คนนะ เปิ้นว่าโจร 500 เตียวไปกระทำโจรกรรม ลักเล็กขโมยน้อย จี้ปล้นของปี้น้องจาวบ้านมาเลี้ยงจีวิตตึงวันตึงวัน โจร 500 นี่นะ อยู่มาวันนึ่งเน่อ จาวบ้านจาวจองตังหลายก็ผนึกก๋ำลังโฮมตั๋วกั๋นก่ะ มีผ้า มีหยัง มีมวย มีหยังก็ติดไม้ติดมือไป จะไปล่าโจรโด อันเขาโฮมพลกั๋นน่ะ จาวบ้านนะ เตียวเซาะหาโจร กันปะตี้ไหนจะฆ่าหื้อต๋ายตี้หั้นนี่โด จาวบ้านเขาแค้น ทีนี้โจรตังหลายก็ฮู้ว่าไหวตั๋วแตนก็ปากั๋นหนีเข้าป่าไป ตึงหัวหน้าโจรตึง 500 นะ หมดอะ ตึงลูกน้องป๋องป๋าย ปากั๋นหนีเข้าป่าเลิกเดิกหนา นะ เอกัง ภิกขุง ทิสวา ปรากฏว่าไปปะใส่พระธุดงค์ ตุ๊เจ้าตุ๊นนึ่งเน่อ เปิ้นอยู่ในป่านะ นั่งสมาธินะ โจรตังหลายก็ปากั๋นเข้าไปกราบไหว้นมัสก๋าน แล้วก็วิงวอนว่า ภันเต ภันเต ข้าแด่พระผู้เป๋นเจ้าผู้เจริญ ต้านจุ่งเป๋นตี้ปึงแก่ข้าพเจ้าตังหลายด้วยเถิด ภิกษุนั้นก็จึงถามว่า ดูก่อนอุบาสกทั้งปวง ต้านตังหลายนี่มีความตุ๊กใจ๋หยัง มีความตุ๊กอกตุ๊กใจ๋หยัง โจรตังหลายก็เล่าหื้อฟัง เดี๋ยวนี้ก่ำลังถูกต๋ามล่าในนั่นนะ โอ้ ถ้าอย่างนั้น ต้านตังหลาย จุ่งมานี่ มานี่ มา เฮาจะปั๋นศีล มาฮับศีลกั๋นเถิด ฮับศีลห้ากั๋นไป ว่านะ ศีลนี่แหละจะเป๋นตี้ปึงอันประเสริฐ ทั้งโลกนี้ ทั้งโลกหน้า โจรตังหลายก็ปากั๋นได้ยิน ก็ยินดีปรีดาฮับศีลห้า นี่ ฮับศีลห้าในสำนักแห่งพระภิกษุนั้น หลังจากฮับศีลห้าไปแล้วเรียบร้อย โจร 500 ก็หนีจากตี้หั้นไป จาวบ้านก็ติดต๋ามไปอย่างกระชั้นชิดเน่อ เอาหมาเอาหยังตวยไป เห่ามาติ๊กๆ อะ นี่นะ ล่าเข้าไปใก้ ล่าเข้าไปใก้ ไปต๋ามทันแต่ว่า ไปตวยแตนแต่ เมื่อว่าไปตวยแตนแล้ว จาวบ้านถ้าจะหลายเนาะ โจรตึง 500 นี่ เพราะว่าฆ่าต๋ายเสี้ยงหมดว่ะ ฆ่าโจรนะ สังหารโจรตังหลาย ตึงหัวหน้า ตึงลูกน้องป๋องป๋าย ต๋ายตึง 500 หมด สีละเตเจนะ นะ สีละเตเจนะ ปรากฏว่าโดยอานิสงส์ โดยผลศีลตี้โจรเปิ้นได้ฮักษา นะ โจรตังหลายได้ฮักษา ครั้นทำกิริยาก๋าน กิริยาปะ ต๋ายไปก็ปากั๋นไปบังเกิดบนสวรรค์จั๊นตาวติงสา โด จั๊นดาวดึงส์ปู้นนะ มีวิมานอันเป๋นทองอันโสภาเน่อ เนี่ย มีวิมานทองอันโสภากั๋นนะ แล้วก็มีนางฟ้า 1,000 เป๋นบริวารว่าดู ขนาดฮักษาศีลหน่อยเดียวนะหลวงเนาะ เสวยสุขอยู่ในเตวสถาน นานสิ้นพุทธกาล พุทธันดรนึ่ง นะ นานสิ้นพุทธันดรนึ่ง ครั้นมาเถิงศาสนาของพระพุทธเจ้าของเฮานี่ พระสมณโคดมนี่นะ ศรัทธา โจรตังหลายตี้เกิดบนสวรรค์นะ ก็เสี้ยงบุญจากสวรรค์ แล้วก็ลงมาจุติเกิดมา มาบังเกิดในมนุษยโลกเมืองคน ในเกวัตตกามนะ มีนายพราน บ้านนายบ้านเบ็ดนะ คือเปิ้นไปจ่อมเบ็ดใช่ไหมนี่นะ บ้านนายพรานเบ็ด 500 ตระกูลนะดู อยู่ใก้กับประตู๋เมืองสาวัตถีเน่อ เอกติวสัง ยังมีอยู่หั้น วันนึ่งนี่ พรานเบ็ดตังหลายนี่ ก็ปากั๋นไปเตียวตี๋วน ในแม่น้ำจิรวดี ได้ป๋าตั๋วนึ่งเนาะ ได้ป๋ามาตั๋วนึ่ง จะว่าป๋าดุกก็บ่ใจ้ ป๋าหลิมก็บ่ใจ้ เป๋นป๋าตะเพียนทอง เป๋นป๋าสีทองว่ะ ศรัทธา ป๋านี่เนี่ยงามเหลืองอร่ามเหมือนกับทองคำ จึงกึ๊ดพร้อมใจ๋กั๋นว่า เฮายกใส่เฮือไปนะ ใส่ไว้ในเฮือแล้วนะ ป๋าตั๋วนั้นนะ แล้วก็จ้วยกั๋นหามยกกั๋นขึ้นมาใส่บนเพ ตี้บนฝั่งเพ แล้วก็เอาไปถวายว่ะ ถวายหื้อใผ ถวายหื้อกับพญาปเสนทิโกศลนะ พระองค์ก็เลยยกเฮือนั้น เอาปากั๋นไป ไป ไป เอาปากั๋นหามไปปู๊น ไปไหน ไปวัดเชตวัน ไปถวายแก่พระพุทธเจ้า ความว่าป๋าทองนี่ตั๋วนี้นะ มันตั๋วมันงามแต๊ๆ อย่างทองคำ ปิ้นว่างาม ปรากฏว่าปากมันเหม็นคลุ้งไปเถิงในพระเชตวันว่า ปากมันเหม็นนะ เพราะเหตุใดจา เพราะเหตุฉะนั้น พญาปเสนทิโกศลก็มามีความสลั้งสังก๋าในใจ๋แต๊เน่อนะ จึงทูลถามซึ่งบุพกรรมแห่งป๋าทองสองประก๋านว่า ข้าแด่พระศาสดาจารย์ ป๋าตั๋วนี้นี่กระทำกรรมอย่างใดจา จึงมีตั๋วอันงามผ่องใส แต่มีกลิ่นปากเหม็นจาอี้ แน่ ธรรมเทศนัง เมื่อนั้นก็พระพุทธองค์ก็เลยทรงตรัสเทศนาธรรม ซึ่งบุพกรรมแห่งป๋าตั๋วนี้นะ จึงมีพุทธฎีกาว่า ดูก่อนมหาราช ดูก่อนมหาบพิตรนะ พระราชสมภารเจ้า อันป๋าตั๋วนี้นะ ครั้นศาสนาพระเจ้ากัสสปะ เป๋นพหุสูตนี่ โอ้ มันได้เกิดมา มันได้มาทะลงผ้าเหลือง นุ่งเหลือง ห่มเหลือง ศึกษาน้ำธรรมกำสอนจ๋นสูงสุดอะนะ มีความฮู้สูงสุดอะ เมื่อว่ามีความฮู้สูงสุดก็มีคนหลั่งไหลกั๋นมากิ๋นมาตานนี่กั๋นเนาะ มีป้อออกแม่ออกศรัทธามาตานกั๋น มีลาภสักการะมากมาย มีลาภสักการะมากมาย แต่ก็ว่าตุ๊เจ้าตั๋วนี้นะ มีปากอันกล้า ปากอันกล้าคือหมายความว่า ได้ด่าพระภิกษุสามเณรน้อยใหญ่ บ่ว่าจะเป๋นมหาเถระก็ต๋าม ตุ๊เจ้าธรรมดาก็ต๋าม สามเณรก็ต๋าม ด่า เพราะว่าเอายกต๋นข่มต้าน หาว่าต้านเนี่ยมีความฮู้สูงไว้กั๋นเนาะ คนเฒ่าคนแก่ หัวหงอกหัวดำ ด่าหมดว่าโดยกำอันหยาบจ๊านี่นะ ตุ๊เจ้าตั๋วนี้นะ แล้วก็ทำพระพุทธศาสนาเบ่นเบนนะ เบ่งเบนกำสอน หื้อเสื่อมลงไป โดยความปฏิบัติผิดๆ นี่นะ นะ ครั้นดับขันธ์สิ้นจีวิตไป ก็ได้ไปบังเกิดในอเวจีวะ หั้น เกิดเป๋นอเวจีปู้นนะ ในนรกปู้นนะ โดยผลอกุศลตี้ต๋นได้ทำไว้ในจาติก่อน แน่ โดยเหตุและผล โดยเหตุและผลนะ ป๊นจากหม้อนรกแล้วก็มาบังเกิดเป๋นป๋าทองนี่ ในจาตินี้แถม ยังบ่สิ้นกรรมนะ เกิดมาเป๋นป๋าทอง แต่ว่าโดยเหตุตี้ทรงพุทธวจนะ และก็บอกซึ่งธรรมอันผิดๆ จึงมีกลิ่นปากอันเหม็นคลุ้งไป โดยอกุศลกรรมตี้ได้ด่าพระภิกษุสงฆ์ครูบาอาจ๋ารย์นี่นะ พระมหาเถระ ด่าคนเฒ่าคนแก่ หัวหงอกหัวดำ โดยกำหยาบจ๊ากลางแข็งนะ ถ้ามหาบพิตรยังบ่สิ้นความสงสัยนะ พระตถาคตจะถามบุพกรรมแก่ป๋าทองต่อไปโดยพิสดาร ในขณะนั้น พระบรมศาสดาจึงตรัสถามว่า ตัง กปิละ ดูก่อนป๋าทองเนี่ย เปิ้นอู้กับป๋าทองนะ ก่อนนั้นป๋ามันอู้ได้นะเนาะ ดูก่อนป๋าทอง ตั๋วท่านเนี่ย แต่จาติก่อนเนี่ย เป๋นพระภิกษุมาแต่ไหน จึงได้มาเกิดเป๋นป๋าอยู่ในมหาคงคาอันนี้นี่นะ ป๋าทองนั้นก็จึงกราบ จึงทูลว่า ข้าพเจ้านี่มาจากหม้อนรกเน่อ มาจากหม้อนรก พระองค์ก็เลยถามว่า พระโส พระโสณเถระ อันนี้เป๋นปี้อ้ายเปิ้นนะ ตี้เป๋นปี้จายของต้านเนี่ย ไปอยู่ตี้ไหน ป่าทองก็ทูลว่า โอ้ ปี้อ้ายใต้โหเนี่ย เปิ้นประพฤติดีปฏิบัติชอบ ดับสังขารไปแล้ว ไปสู่พระนิพพานเนี่ย ไปพระนิพพานไปแล้วนี่นะ พระองค์ก็ถามไปว่า มารดาแล้วก็น้องสาวของต้านละไปอยู่ตี้ไหน แม่กับน้องเนาะ ป่าทองนั้นเลยกราบทูลว่า คนตังสองน่ะ อี่แม่กับน้องนั่นนะ ไปตกอยู่ในอเวจีนรกหั้นแล้วนะ โดยคนตังสองนั้นก็ปากกล้าด่าภิกษุสามเณรหั้นหมด อันนั้น ตึงแม่ตึงลูกเนี่ย ก็ได้ด่าหยาบจ๊ากล้าคะนองนะ ข้าพเจ้า หลังจากตี้ว่าข้าพเจ้าต๋ายในจาตินี้แล้ว ก็จะต้องกลับไปเกิดในอเวจีหม้อนรกปู้นแหมแล้ว เอ้ยดู ป๋ากราบทูลดังแก่พระพุทธองค์เสร็จแล้ว ก็บังเกิดความเดือดร้อนในสันดาน ป๋าต๋นนั้นก็เอาโหนะ ไปขวิด เอาไปตุบกับโหเฮือนะ เอาไปตุบกับโหเฮือ โหเฮือเถิงแก่ก๋านกิริยาต๋ายไป นี่ อันนี้มันฆ่าตั๋วเก่าเนาะ ก็ไปบังเกิดในอเวจีนรกแถมนี่นะ เตชะนาตัง สุตวา ชนตังหลาย มีพระเจ้าปเสนทิโกศลเป๋นประธาน พร้อมโดยเหล่าบริษัทตังหลาย ได้ฟังป๋าทูลซึ่งเหตุแล้วนะ ก็ปากั๋นมีความสังเวชสลดจิตสลดใจ๋ กึ๊ดว่าแต่ กึ๊ดโก๋อบายภูมิตังสี่เลยเนี่ย องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็เลยทรงทราบโดยพญาณเนาะ ทราบโดยพญาณ พระพุทธองค์ก็เลยประทานพระธรรมเตสนา เตสนาสั่งสอนพุทธบริษัทตังหลายจบแล้ว แม่พระเจ้าปเสนทิโกศลนี่ก็ได้เถิงโสดาปัตติผลกั๋นทั้งหมดนี่ อันนี้ก็จบลงไปเนาะ ศรัทธานะ ความจริงมีต่อเล็กน้อยนะ อันนี้ก็จบลงไป เป๋นนิทานธรรมนะลุงนะ นิทานธรรมโจร 500 โจร 500 นี่ก็คล้ายๆ กับตี้เฮือแตกในทะเลอะ แต่เฮือแตกในทะเลตี้ตุ๊ลุงเล่าวันนั้นนะ เมื่อว่าเฮือแตกในทะเลแล้ว ตาคนตังหลายกัปตันก็ดี ลูกเฮือก็ดี ก็โต้สับสนโอลหม่าน ปากั๋นไหว้วอนสิ่งศักดิ์สิทธิ์มาจ้วยเหลือ ก็แล่นไปแล่นมากั๋น กั๋วต๋าย แต่ว่ามีป้อจายคนนึ่งนี่ มานพผู้นึ่งนั่งนิ่มอยู่อะ เขาตังหลายก็ไปถามว่า เปิ้นกั๋วต๋ายกั๋นนี่ ต้านยังมานั่งนิ่มอยู่กาเนี่ย ต้านบ่กั๋วต๋าย เออ โอ้ เฮานี่บ่กั๋วต๋ายเนี่ย ก่อนตี้เฮาจะมานี่ เฮาได้ตานฮักษาศีลกั๋นเรียบร้อยแล้ว เอ้ยกะ ฮับศีลจากครูบามาแล้ว เอ้ยกะ ศีลน่ะเป๋นจะหื้อ อ้าว ต้านตังหลายใค่ได้ เออ ศีลน่ะ เขาก็มาฮับศีลจากป้อจายคนนั้นเนี่ยนะ น้ำท่วม น้ำท่วมหูดัง แล้วก็ไปบังเกิดบนสวรรค์นะ หมอเอ้ยนะ ตี้เล่าวันนั้นนะ ได้จบลงไปนะ ศรัทธา ฉะนั้นก็ศีลเป๋นตี้ตั้งเนาะ เจ้าก็ปันไปแล้วโล ศีลห้าเป๋นอาภรณ์อันงามเนาะ อันหอมนะ ศรัทธาญาติโยมตังหลาย จะแถมแถมศีล แถมแถมเรื่องนะ แถมเรื่องนึ่ง เรื่องหยังเนี่ย แถมเรื่องนึ่งนี่ก็คือเป๋นเรื่องพรหมวิหารสี่ เป๋นจาใดลองฟังบ่เน่อ เอ๊ะ เออ จะเพียงปออยู่ก้าหั้นเนาะ เดี๋ยวจะได้ตักตังหลาย แล้วก็จะได้อ่านรายก๋านต่อไปแถม เอา อันนี้มันปอยาวก่อ อารักขชาดกพรหมวิหารสี่ ณ เชตวันวิหารเนี่ย พระพุทธเจ้าตรัสชาดกเรื่องนี้ สอนภิกษุตังหลายหื้อฮู้เถิงคุณของอานิสงส์ 11 ประก๋านเนาะ ของพรหมวิหารทั้งสี่ คือ นึ่ง ถ้าเฮาฮักษาแล้วเนี่ยนะ พรหมวิหารธรรม 11 ประก๋าน ก็ นึ่ง นอนหลับสบาย สอง ตื่นขึ้นมาก็สบายจุมจืน สาม ก็บ่ฝันหันร้ายหื้อตื่นตกใจ๋ สี่ ไปตี้ตางใดก็มีผู้หุมฮักใค่ของมนุษย์ตังหลาย ห้า แล้วก็เป๋นตี้ฮักของอมนุษย์ตังหลายตวย หก เตวดาย่อมฮักษาเน่อ เจ็ด ไฟยาพิษและหอกดาบศัสตราอาวุธตังหลาย บ่สามารถทำลายได้ แปด จิตบ่หวั่นไหวเน่อ เก้า ใบหน้าผ่องใสนะ 10 นะ เมื่อใก้ต๋ายก็มีสตินะ บ่กระวนกระวายนะ บ่ทรมาน 11 เมื่อสิ้นอายุไปก็ไปบังเกิดในพรหมโลก ความว่าเน่อ ในอดีตนั้นพระตถาคตของเฮาเสวยพระชาติเกิดในตระกูลพราหมณ์ เมื่อเจริญวัยใหญ่หน้ากาบานมาแล้วก็ออกบวชเป๋นฤๅษี มีนามว่าอลกะ อลกะนะ ตั้งอยู่ในพรหมวิหารธรรมทั้งสี่ มีเมตตา กรุณา มุทิตา อุเบกขา จ๋นสำเร็จฌาน เมื่อสำเร็จฌานแล้วก็ได้ประกาศตนเป๋นศาสดา สอนฤๅษีตี้เป๋นลูกศิษย์ลูกหามากมาย ตั้งอยู่ในพรหมวิหารทั้งสี่ว่า ผู้ใดอนุเคราะห์สัตว์โลกโดยความเมตตา บ่เลิกปรนนิบัติ บ่อาฆาตพยาบาทปองร้าย บ่เบียดเบียน ย่อมได้ฮับอานิสงส์ 11 ประก๋านดังตี้กล่าวมาเจ้า เมื่อฟังจบแล้วศิษย์ตังหลายก็ได้เถิงฌานเนาะ ส่วนผู้เป๋นอาจ๋ารย์ เมื่อสิ้นอายุไปก็ได้ไปบังเกิดยังพรหมโลกนะ ในกาลต่อมาฤๅษีตังหลายนั้นก็คือพุทธบริษัททั้งสี่ในกาลบัดนี้แหละนะ ส่วนอาจ๋ารย์นั้นก็คือพระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า ความเมตตาสามารถเอาชนะได้ทุกสิ่งทุกอย่าง จบลงไปซะได้ อันนี้ก็เป๋นนิทานกล่อมเนาะ ศรัทธาเนาะ นะ เอามาเล่าฆ่าเวลาแถมหน่อยนึ่งนะ เหลือแถม 5 นาทีจะเถิง 4 โมงเกิ่ง ตุ๊ลุงก็จะได้เอาข่าวสารงานบุญของครูบาอาจ๋ารย์มาประกาศเนาะ เปื้อส่งเสริม เปื้อว่าประกาศหื้อเปิ้นได้ฮู้กั๋น ประกาศหื้อเปิ้นได้ฮู้ได้ยินกั๋น เรียกว่าหื้อเปิ้นได้เข้ามาทำบุญกั๋น วัดไหนวัดไหนเองกะนะ ศรัทธาญาติโยมตังหลาย ก็บ่ได้เล็งไว้เด้อ ก็ขอเจิญร่วมทำบุญเนาะนะ วัดพุทธนิมิตร ตำบลสบเตี๊ยะ อำเภอจอมตอง จังหวัดเจียงใหม่นะ เปิ้นก็จะมีก๋านทำบุญฉลองอายุวัฒนมงคล ทำบุญอายุ 7 รอบ แล้วก็ 84 ปี๋เนาะ ในเมตตาบารมีธรรม หลวงป้อพระครูอินทญาณรังสี และเปิ้นจะมีฉลองสมณศักดิ์พัดยศตวยเนาะ นะ พระครูสัญญาบัตรพัดยศ ตี้ปรึกษาเจ้าคณะอำเภอชั้นพิเศษตวยนะ ทบจอชพ นี่ ณ ตี้วัดพุทธนิมิตรเน่อ ตำบลสบเตี๊ยะ อำเภอจอมตองนะ ในเมตตาบารมีธรรมของต้านครูบามาเน่อ อายุเปิ้น 84 แต่เปิ้นแข็งแรง เปิ้นว่าแอวบางฮางน้อย เปิ้นบ่ใจ้ตุ้ยนะ เปิ้นลุกหงายเตียวหมอ สุขภาพสมบูรณ์แข็งแรงเน่อ ศีลจ๋ำเปิ้นก็ดี ฉะนั้นก็ในวันตี้ 22 เน่อหลวงเน่อ วันศุกร์ตี้ 22 กันยายนนะ เปิ้นจะมีสองภาค ภาคเจ๊านี่ตั้งแต่ 9 โมงเป๋นต้นไป ก็จะมีก๋านเจริญพระพุทธมนต์สืบจะต๋าหลวงแบบล้านนา หื้อต้านครูบาพร้อมด้วยคณะศรัทธาญาติโยมเน่อ หลังจากตี้นั้นแล้วก็เฮาก็จะได้ถวายภัตตาหารเพล ช่วงต๋อนบ่ายนี่ก็ทักษิณานุปทาน อุทิศถวายแด่บูรพาจารย์ บูรพาชนตังหลายนะ อดีตเจ้าอาวาส อดีตป้อน้อยป้อหนาน ป้อจ๋ารย์ลำวัดเองอะเนาะ เฮาจะได้ทำบุญทักษิณานุปทานภาคต๋อนบ่าย ฉะนั้นญาติโยมตังหลายก็ไปรวมเน่อ รวมมุทิตาจิตกับหลวงป้อตวยเนาะ ใผจะไปฮับสังก็ดี ตุ๊เจ้าเป๋นร้อยป๋ายปู้นเน่อ ศรัทธาเน่อ ใผจะไปฮับเป๋นเจ้าภาพโฮงตานก็ดี ก็เจิญกั๋นได้เน่อ นะ ซึ่งก็ในวันตี้ 22 นะ ตึงวันค่ำ แต่มีแผวซ้อไปห่มเนาะ แม่แดงเขาก็ไปฟ้อนเนาะ วัดพุทธนิมิตนี่เปิ้นเป๋นสำนักเฮนตวยนะ เป๋นมีโฮงเฮนตู่พระตวยเนาะ ศรัทธาเนาะ เนี่ยนะ โอ้ เดือนกันยานี่ก็หนักเนาะ วันเกิดครูบาอาจ๋ารย์ วันตี้ 2 วันนี้ก็วันคล้ายวันเกิดของพระเดชพระคุณท่านเจ้าคุณพระพรหม พระธรรมเสนาบดีนะ รองเจ้าคณะภาค 7 นะ เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหารนะ พระเดชพระคุณเปิ้นก็เจริญมาได้อยู่ 74 ปี๋ แล้วก็ 54 พรรษาเนาะ ผูกทำวันเนี่ยเปิ้นทำบุญนะ แล้วก็วันตี้ 7 กันยาเนาะ ในเมตตาบารมีธรรมหลวงป้อพระครูอาทรวิสุทธิคุณ หรือว่าท่านครูบาบุญตันปริสุทธโธ เจ้าคณะอำเภอหางดงนะ วัดหนองตอลอง วันตี้ 7 กันยาเนาะ หลวงป้อก็เจริญอายุมาได้ 77 ปี๋นะ ก็ไปแสดงมุทิตาจิตเนาะ เปิ้นจะทำบุญอายุวันตี้ 7 กันยา วันเกิด แฮปปี้เบิร์ธเดย์เปิ้นนะ ไปฮับสัง ไปเปิดโฮงตานก็เจิญกั๋นได้ และ 12 กันยาก็พระเดชพระคุณรองเจ้าคณะจังหวัดตวยเนาะ ปู๊นวัดพระธาตุดอยสะเก็ดนะ บุญดอยปู๊นนะ เปิ้นก็จะทำบุญเหมือนกั๋นเนาะ ก็ขอเจิญน้อมเจิญจวนเนาะ ต่อไปงานต่อไปงานส่วนรวมหน้าหมู่เฮาก็วันตี้ 16 กันยาเนาะ งานตานก๋วยสลากฮากไม้นะ ตี้บุญดอยนางแก้วนะ อุทยานพระธาตุดอยนางแก้ว ก็เอาก๋วยตานไปสองก๋วย ยอดสังนั่นก็ต๋ามเจตนาเนาะ แล้วแต่ 10 บาทก็ต๋าม 5 บาทก็ต๋าม 50 ก็งาม 100 บาทก็ได้ เปิ้นเอาก๋วยนึ่งนี่ก็ตานเข้าพระธาตุ ว่าเปื้อเป๋นกองทุนก้าน้ำก้าไฟ แล้วก็แถมก๋วยนึ่งเฮาก็เอาออก ตานออกเนาะ ตานพระภิกษุสามเณรจะออกเบอร์ใดก็บ่ฮู้ จากนั้นก็ปากั๋นไป ก็เปิ้นจะก๋ำหนดก๋าน สัก 10 โมงนี่ก็เปิ้นจะเตสน์น้ำเตสน์ธรรม อานิสงส์สลากพัดพระน้อยเนาะ พระน้อยจะไปเตสน์ธรรมนะ หลังจากนั้นก็จะได้ ป้อจ๋ารย์ก็มัคนายกก็จะได้โอกาสเว้นตานกั๋นต่อไปนะ 2 ตุ่น แล้วก็ใผจะตานไปหานายกวง นายลาว นางแก้ว ก้าอี้นะ ปีกย่อยมันนะ อันนี้ก็ตานได้ หรือว่าจะตานอุทิศบุญกุศลถวายแด่พระเดชพระคุณพระเทพวิสุทธิคุณเนี่ยเนาะ แล้วก็อาจ๋ารย์เจ้าคุณมหาทรัพย์ก็ตี้เปิ้นริเริ่มก่อสร้างนะ ก็เจิญกั๋นได้เนาะ ศรัทธา วันตี้ 16 เนาะ 16 กันยานะ ไปกิ๋นไปตานกั๋นเนาะ วันตี้ 23 กันยานี่ก็ตังวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง ในเมตตาบารมีธรรมหลวงป้อต้านพระครูโชติสุวรรณสอน ศิษย์กตัญญู เจ้าอาวาสเนาะ วัดศาลา พร้อมด้วยคณะศรัทธาวัดศาลา ทุกหอหลังคาเฮือนเนาะ ลูกศิษย์ลูกหา อันตี้ว่าศิษย์ศิษย์โยมเจ้าจุ๊ต๋นจุ๊องค์ เปิ้นก็จะมีก๋านทำบุญอุทิศถวายทักษิณานุปทาน อุทิศถวายแด่ครูบาเจ้าอินตากตปุญโญเนาะ หรือว่าเมตตาธรรมหลวงป้อพระครูพิพิธปุญญาภิรัตน์เนี่ย อดีตเจ้าอาวาสวัดศาลานะ เปิ้นก็จะทำบุญในวันตี้ 23 ก็จะมีก๋านฟังเตสน์ฟังธรรม ฟังสวดอภิธรรมนะ ศรัทธา ฟังสวดพระอภิธรรมโตย วันตี้ 23 ได้รับความเมตตาจากท่านพระอาจารย์ดนัย นันทธรรมิโก จากอำเภอดอยสะเก็ด อันนี้นักเทศน์จื้อดังเนาะ เปิ้นจะเตสน์ตุ๊จกนะ จะเตสน์ตุ๊จกเนาะนะ เกยเอานิมนต์เปิ้นมาเตสน์ตังดอยหล่อนี่ก่อน ธรรมสัญจรก็ อันนี้เตสน์ได้หลายอย่าง บ่ว่าจะเป๋นระบำรำนำ เตสน์บรรยาย โอ้ โมนเนาะ ยังหนุ่มยังแน่นอยู่นะ เกี้ยวหมากกะเจ้าๆ ใส่ผ้าสีกั๊กเลยนะ ฟังเนาะ ก็เจ้าภาพก็ได้รับความอนุเคราะห์จากคุณโยมนิทรา รัตจิระจรัสนะ หรือว่าปี้แหม่ม ปี้แหม่มนะ แล้วก็คุณสุดาพร จิรธีกุลนะฮะ ปี้กุ้ง อันนี้เปิ้นก็อยู่บ้านล่ำจันนะฮะ พร้อมโดยคณะศรัทธาปี้น้องตังศาลาหลายเตี้ยนะ เปิ้นก็มาเป๋นเจ้าภาพร่วมกั๋นเนาะ คณะแห่ก็เจ้าเก่าเจ้าเดิม สลีตุ่นเฮิด เทพประสิทธิ์ อันอาจ๋ารย์ครูบอยเนาะ นี่ก็ปอบุญยงบุญเรืองฝากประกาศมาเน่อ พร้อมกั๋นนั้นต่อเนื่องไปเลยเนาะ ว่าลืมประกาศนะเปิ้น ก็เจิญโฮมทำบุญในงานออกเมรุพระราชทานเพลิงศพ ในเมตตาบารมีธรรมพระเดชพระคุณพระครูพิพิธปุญญาภิรัตน์ หรือว่าหลวงปู่ครูบาอินตากตปุญโญ ตี้ปรึกษาเจ้าคณะตำบลน้ำแพร่ อดีตตี้ปรึกษา อดีตเจ้าอาวาสวัดศาลานะ วัดศาลาก็ตำบลน้ำแพร่ เปิ้นจะปลงศพกั๋นในระหว่างวันตี้ 20 ธันวา เถิง 24 ธันวาเนี่ย 20 นี่ก็อาราธนาสรีระร่างอาลัยดวงวิญญาณของครูบาเจ้า ลงนอนปราสาทนกหัสดีลิงค์ ทำบุญกั๋นกู้คืนตั้งแต่วันตี้ 20 เถิง 23 นะ วันตี้ 20 คืนแรกก็ได้ฮับเมตตาจากท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญเน่อ จะได้ไปแสดงธรรมเป๋นคืนแรก คืนต่อๆ ไปก็เป๋นคืน เป๋นคืน เป๋นคืนไปนะ จ๋นว่าวันตี้ 24 นั้นก็เป๋นวันพระราชทานเพลิงศพนะ ณ มณฑลพิธีวัดศาลาเน่อ ตำบลน้ำแพร่ ก็อันนี้หลวงพ่อพระครูโชติสุวรรณสอนฝากประกาศมาเน่อ นะ เอ้า แถมงานนึ่งนี่ก็ศรัทธาในวันตี้ 9 กันยาเนาะ ศรัทธา อันนี้ก็ตังวัดป่าไผ่บ่อทอง โดยเมตตาบารมีธรรมหลวงพ่อพระครูพุทธิธรรมรักษ์ แล้วก็โดยเฉพาะก็หน่วยอบรมประชาชนประจำตำบลแม่โป่ง อำเภอดอยสะเก็ดนะ เปิ้นจะมีงานธรรมสัญจรเน่อ ในวันเสาร์ตี้ 9 กันยายน เวลาก็ประมาณ 13.00 น. หรือว่าบ่ายโมง ณ บริเวณลานธรรม ลานสงบวัดป่าไผ่บ่อทองเน่อ มาฟังเตสน์ฟังธรรมโดยเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ เปิ้นจะได้ไปแสดงธรรมนะ ญาติโยมตังหลายนะ ก็ตุ๊ปีท่านพระครูอาจารย์สมเพชรปัญญาโน ฝากประกาศมาเน่อ เจิญเจ้าปี้น้องไปร่วมกิ๋นร่วมตานตวยกั๋น และงานต่อไปนั้นนี่ ศรัทธาญาติโยมตังหลาย งานต่อไป โอ้ จบแล้วกั๋นเนี่ย อย่ามาโวย เมื่อว่าจบแล้วก็เวลาว่า ตุ๊ลุงก็จะลองมาตักผ่อตังไลน์กั๋นเน่อลุงเน่อ มาตักผ่อตังไลน์ก็ โอ้ เมตตาธรรมหลวงป้อพระครูสันติเจติยากรนะฮะ เจ้าอาวาสวัดเกตการาม ไหว้สาบารมีธรรมหลวงป้อเน่อ เปิ้นก็ตักมาตังไลน์เนาะ เกยไปวัดเปิ้น โอ้ วัดเปิ้นมีนักเรียน เปิ้นโฮงเฮียนเปิ้นมีหั้น ไหว้สานะครับเน่อ คุณแม่กันดา ศรีเนตร อันนี้ก็ฟังชัดเจนดีนะ นิกรชายน้อย นิกรนี่ก็จะได้ใจ๊บริก๋านนิกรอยู่กั๋นนี่ ศรัทธา กำปิ๊กนี่ก็มีรถปิ๊กอะ อาจ๋ารย์เปิ้นจะฝังปิ๊กมาลอ ได้ก็ติดสอยห้อยต๋ามบ่เนี่ย เฮาก็เอานิกรไปก็ใส่น้ำมันไปสักฝาแกลลอนนึ่งเนาะ ไปเปื้อดอยนางแก้วนะ นิกรว่าฟังอยู่เน่อ แล้วก็มียาย คุณแม่ยายจันทร์ แม่ยายจันทร์เรือนใส ตื่นมาฟังตุ๊ลุงละ เวียงตาก๋านเนาะ แม่ครูเกษณีก็ฟังอยู่ โยมแม่กรกมล จากบ้านน้อย ดอยน้อยพัฒนา หนองหานสันทราย ฟังอยู่ แม่ครูทองคำ ทิวงศ์คำ วันนี้ฟังตุ๊ลุงคล่องดีอะ แล้วอันนี้เปิ้นอยู่ปู๊นเน่อ เสาหินศรีบัวบาน แม่แดงอำพร จากแตนดอกไม้เน่อ ฟังอยู่เจ้า แล้วก็อันนี้ปี้น้องจากโบกก้างสันก๋ำแปง แม่หลวงสายฝน จันทร์กุณนะ ปี้น้องไหล่ปิ้งหนองผาขาวเน่อ จิตอาสาไปกวาดวัดกวาดวาตวย เอิ้นไปตางป้อครูชัยตวยเน่อ ป้อครูชัย ป้อครูชัยทองขัน ป้อครูเก่า คุณแม่สิรินทิพย์บุญเลิศนะ ฟังจากปู๊นนะ กรุงเทพฯ ปู๊นนะ ฟังข้ามน้ำข้ามทะเลไปกรุงเทพฯ ปู๊นนะ เสียงตุ๊ลุงนี่ แม่หลวงสุมา ลังกาพิน อันนี้ก็ฟังตลอด เปิ้นอยู่ป่าห่าเน่อ ป่าห่าก็ปู๊นน่ะ เมืองจีปู๊นนะ ศรัทธา ก็เอิ้นไปตังพ่อมะลิ แม่บัวลอยเขาตวยเนาะ ฟังอยู่เนาะ ปดไปตังแม่เจียมจิตเขาปู๊นก้านี่ ตังแม่เจียมจิตนี่อยู่เมืองจีใหม่กั๋นเนาะ อันแล้วก็มา อ๋อ อันนี้โยมยุพิน หอมมาลา ปี้น้อย ปี้น้อยอยู่แม่โยกเน่อ ฟังชัดเจนดีอยู่ ฟังอยู่ พระอาจารย์นิพนธ์เน่อ อันนี้เปิ้นอยู่วัดพระธาตุดอยสะเก็ดเน่อ ต้านอาจารย์นิพนธ์ เปิ้นก็ฟังอยู่ ป้อหลวงมงคล มูลชีพ นี่จากหนองเงือก หนองเงือกก็ฟังกั๋นหลายอยู่เนาะ หนองเงือก สันก๋ำแปง บ้านหวาย ตีนดอยก้านี่ ปดแผวหนองสร้อย นี่ สันก๋ำแปง เปิ้นก็ฟังกั๋นหลวงหลาย แม่วันเขาฟังอยู่ แม่วันบ้านกอก แม่เสมเขาอะ และต่อจากนั้นก็มีแม่ชีกันธนีฟังจากประเทศอินเตอร์เดียปู๊นน่ะเนาะ อันนี้เปิ้นประจ๋ำวัสสาอยู่ปู๊นน่ะ เปิ้นฟังตางเน็ตจ๊ะเนาะ เจ้าอธิการวิชา สุจินโน จื้อเปิ้นแม่นนี่ละนะ จื้อเปิ้นในราชทินนามตี้พระครูสุจินธรรมานุวัฒน์เนาะ ต้านพระครูสุจินธรรมานุวัฒน์ อันนี้เปิ้นเป๋นเจ้าคณะตำบลโมงน้อย เจ้าอาวาสวัดป่าตาลเน่อ ตุ๊ปีชานะ แล้วก็เอิ้นไปตังต้านพระครูสุวิธานนันทกิจนะ ตุ๊ปีลงปู๊นอยู่เมืองน่าน เมืองน่านนี่ก็วัดทุ่งผึ้ง ตุ๊ลุงก็เกยไป ต๋อนนั้นมาก็มีแม่สุทัศน์ ดีมูล เปิ้นอยู่แสนพรหมทุ่งปี๊เนาะ หื้อก๋ำลังใจ๋เนาะ เอ้ยโด โอ้ ไหว้สาหลวงปู่นะครับเนาะ หลวงปู่ครูบาดอย หรือว่าต้านพระครูปฏิภาณธรรมทิน ตุ๊ลุงดอยเนาะ ไหว้สาหลวงปู่นะครับเนาะ เป๋นก๋ำลังใจ๋หื้อตุ๊ลูกตุ๊หลาน แม่สมผัส แม่ย้อยสันทราย โยมกัณหา ศรีเพชร ฟังจากปู๊นเจียงใหม่ ฝนตกตวยเจียงใหม่เจ้า โอ้ ฝนตกเนาะ ฝนตกตังเจียงใหม่ตวยก็จุ่มเย็นดีก่า ฝนตกก่อนเนาะ อันนั้นก็ อันนี้ก็ต้องขอขอบคุณตี้เปิ้นส่งมาตังเฟซตังไลน์นะ ก็แสดงว่าเปิ้นก็ฟังกั๋นนะ ศรัทธาก็เอิ้นไปตังพลังเงียบตวยเนาะ ป้อหลวงอินคำ ชมพูพลอย มัคคนายกจากปู๊นนะ ปากล่อง ฮิมน้ำปิง แม่ครูสุพรรณา อิมัง ก็ถ้าเปิ้นก็ฟังกั๋นหลายนะ ตังปากล่อง เอาละ ตุ๊ลุงละเปิดสายแล้วนะโยมเนาะ เถิงเวลาเปิดสายนะ 089 955 6506 เจริญปอนสายแรก เจ้า กราบไหว้สาเจ้า ตุ๊ลุงยอง เจ้า วันนี้วันตี้ 2 เนาะ ก็อยากจะขอมุทิตา หลวงป้อพระเทพ เสนาบดีวัดพระธาตุดอยสุเทพ ขอหื้อท่านมีสุขภาพแข็งแรง แข็งแรง เป๋นร่มโพธิ์ร่มไทรหื้อศาสนาพุทธ สืบไปเมินๆ นะเจ้า วันนี้ท่านเปิ้นก็ต้องมาตักบาตรนะเจ้า ถ้ามีงานสำคัญสำคัญ ท่านจะมาตักบาตรนะเจ้า โดยเนาะ เอาแถวเตื้อเฮากั๋นนะเจ้า ท่านตี้เป๋นอริยสงฆ์นี่นะ อย่างครูบาพระบาท ครูบาดวงดีนี่นะ ถ้ามีงานใหญ่ๆ จะตักบาตรนะเจ้าเนาะ อย่างต๋อนตี้ครูบาดวงดี 100 ปี๋ เฮาเข้าไปตักบาตรนะ เปิ้นมาเข้าแถวเตื้อเฮา อิ่มตึงสักคน แล้วก็เฮา แล้วก็ปอเลินเนาะ ได้จักลุกไหว้สักกำนะเจ้า เพราะฉะนั้นท่านตี้เป๋นอริยสงฆ์นี่นะ จะตักบาตร จะทำบุญนะเจ้า กำยองว่าสักกำนะเจ้า กำว่ากอยเยาะกอยหย่อง ภาษาไทยแปลว่าก้อยย่องย่องนะเจ้า ไหว้สาเจ้า เจริญปอน กอยเยาะกอยหย่องไปเนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อันนี้แม่สมภัทรอะ เจ้า ฟังอยู่เจ้า สมภัทร ตามตลอดเจ้า แม่ย้อยสันทราย อ๋อ ฝนตก ตกหนักขนาดเนาะ เออ ฝนตกอะ เจ้า ฝนตก เย็นๆ ตกมาตี 3 เออ เจ้า ยินดีอ่ะเนอะ สาธุ ฝนตกตางปู๊นก็จุ่มเย็นดี ตางนี้ตกเหมือนกั๋นเนี่ย ฟ้าฮ้องตวย เจริญปอน ไหว้สาครับตุ๊ลุง ตี้ตางฟังอยู่นะครับ วันนั้นประเสริฐเนาะ ครับ ครับ ชัดเจนดีครับเนาะ เปิ้นไปงานศพครูบาน้อยเหรอ ครับ ไปทุกวันเลยครับ โอ้ โอ้ ผมก็อีคิดฮอดอีดูกั๋นนะ อีนะ อีดูเปิ้นแต๊ๆ อะ อันนี้นะ เออ ครับ เปิ้นคนศีลคนธรรมแต๊ครับ นั่นน่ะ ไปตลอดตั้งถึงเขา เสร็จแล้วผมมา เออ เออ นั่นกะ เปิ้น ครับ เปิ้นไปดีละ สู่นิพพานละ ครับ ไปสู่นิพพาน ครับ คือนิพพานแล้วครับ โอ้ คนใดก็เสียดายขนาดนั้นนะ ก็ยินดีกับป้อหนานเน่อ ครับ ก๋ำลังใจ๋ตุ๊ลุงนะครับ ขอหื้อตุ๊ลุงได้อยู่เย็นเป๋นสุข หัวลมโพธิ์ลมใส แก่ลูกแก่หลาน สาธุ โอกาสไปครับ เออ ครับ ขอฮักษาความดีนะครับ เป๋นห่วงครับ ป้อหนานประเสริฐ นาน้อยนาแดงนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ยายพรร้องวัวแดง ฟังเจ้าแล้วเนาะ ฟังอยู่ ยินดีอะ สาธุ สาธุ ยายพร เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันนึ่งอันเน่อ ตื่นขึ้นมาก็ได้มีลมหายใจ๋ ได้เหมือนยกวัดมา เอาแล้ว ได้ไหว้พระกับตุ๊ลุงเน่อ ได้ฟังนิทานโต นิทานธรรมนะเจ้า แม่สุแก้ว ศิลาพร สิทธิอะ แม่น้องละปูนนะตุ๊ลุง สาธุ แล้วกราบไหว้สานะตุ๊ลุง สาธุ สาธุเจ้า 089-955-6506 เจริญปอน สาธุ แม่สมพัฒน์ เออ แม่บัวพัด แม่บัวพัด กุหลัน สาธุ คืนเนี่ย ฝนตกหลาย เออ เออ ฝนตกเจ้า ฝนตกหนักขนาดเจ้า ดีละ ต้นซ่าน ขอบคุณแม่บัวผันเน่อ ตี้อวยพรหื้อแม่พัดแต่ว่าเน่อ จะชมกั๋นเน่อ ยินดีเน่อ เจ้า ขอให้สุขภาพแข็งแรง เจ้า อาจ๋ารย์แน่นอน ตุ๊ลุงนะ โอ้ ลุง ตุ๊ลุงก็สุขภาพแข็งแรงกั๋นนะเน่อ โอ้ ขอบคุณ ขอบคุณ เจริญปอน ติดแล้ว หลวงพ่อกฤษ ใช่แล้ว แม่นแล้ว หลวงพ่อกฤษ ใกล้จะบิณฑบาตแล้ว เออ โอ้ สายเพียบเลยเนาะ ปางโม่ ทั้งไลน์ทั้งอะไรเนาะ ชัดเจนดีเนาะ หลวงพ่อเนาะ ครับ เออ ถวายความเคารพ เจริญปอน เจริญปอน ติดแล้ว เจ้า ตุ๊ลุง แม่หยัง เออ แม่ป่าแดดเนาะ เจ้า ฟังกับเจ้า ฟังเพลงตวยเจ้า เออ ดีแล้ว ยินดี เจ้า แม่พินเน่อ ฝนตกก็เจ้า ฝนตกอะ ฝนตก นะ เนี่ย ตกเหมือนกั๋น คือละฟ้าฮ้องตวย ตกยามเจ๊า เจ้า อนุโมทนาเนาะ เจ้า ไหว้สาเจ้า 089-955-6506 เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่สาวรักษ์เจ้า อ๋อ แม่สาวรักษ์เนาะ วันนี้มือแม่นเจ้าตุ๊ลุง กดก็ได้เลยเจ้า เออ เจ้า ฟังตุ๊ลุงตั้งแต่เพลงได้น้อยแล้วนะเจ้า โอ้ ลูกเจ้าเนาะ เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง ยินดีนักๆ เด้อ ปี้น้อง แม่อาย ไชยปราการ ฝาง แม่แจ่มยังมาเตอ แต่ลำปางบ่ได้ยินเน่อ ดักแซบ เพราะว่าเปิ้นเปิด เจริญปอน นมัสการเจ้า แม่ฟังอยู่เด้อเจ้า เออ แม่สุขแก้ว เจ้าก็สุขแก้ว ศรีลาภรณ์ อันนี้ เจ้า สุขแก้ว ศรีโพธารามเนาะ เจ้า ฝนตกเนาะเจ้า เออ นั่นกะ ฝนตกนะ ต๋อนนี้ก็ตกมากั๋นเนาะ ฝนตกนักเลยเจ้า โอ้ ต๋อนนี้ก็ปอให้ปอดีเหมือนกั๋นนะ ปอเป๋ง เจ้า เจ้า ขอบคุณหลายๆ เนี่ย แม่สุขแก้วเน่อ เจ้า เจ้า นมัสการเจ้า วันนี้ก็บริษัท AIA ประมาณ 30 คน เปิ้นจะมาปลูกต้นไม้ตี้วัดพระธาตุดอยน้อย เปิ้นจะมาเลี้ยงข้าวถวายเพลตวย ข้าวมันไก่วะ มาเนาะ มากิ๋นข้าวตวยกั๋นนะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สีทอนนะ แม่สีทอน น้องโบ ไชยปราการเด้ ฝนตกดีขนาดไชยปราการอะ โอ้ เดี๋ยวตกก็ตุ้มยินดีเน่อ เจ้า ชัดเจนดีเน่อ พระบาทอุดมเจ้านี่ เออ ดีแล้ว อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ AIS เนี่ย เปิ้นก็แจ้งความจำนงมาเมินละนะ เอาก้าไม้มาทับกั๋นนี่จัดหลาย จ้างเปิ้นขุดคนเดียวเปิ้นว่า จ้างเปิ้นขุดแล้วนี่มันแข็งอะ เดี๋ยวนี้ฝนตกก่อนขึ้น แล้วน้ำเต็มขุมอยู่ก้า เฮ้ย อย่าจับอยู่ก้า ปลูกเก๊าไม้วะเนี่ย มาก็เอา อันโดนไฟมาปลูกพ่องกะ เจริญปอน ไหว้สาครับ โอ้ ปอถนัดติดได้วะเนี่ยแน่ ครับผม ครับผม ปอถนัดโขงเป๊าเน่อ อันนี้นะ เปิ้นอยู่ ครับ หมู่ 4 ตกเหมือนกั๋นเน่อปอ ต๋อนนั้นตกเหรอ ครับผม ตกน้อยๆ อะครับ โอ้ ก็ต้องหนัก แต่ว่าก็บ่หนักเก่าอะ ชัดเจนดีครับ ยินดีปอถนัดเน่อ ครับผม ไหว้สาครับ โอ้ ครับ สายไต่มาแล้ว เจริญปอน กราบไหว้สาเวลาหกฝนตกต๋อนเจ๊าทั่วทุกด้าวแดน อ๋อ ฟังข่าว หลวงพ่อ ก็ฝนตก ครับ มา ฝนตกทุกตี้เลยเนาะ เออ ถ้าได้โทรกั๋นหมดอะ เออ ถ้ามันนักพ่องน้อยพ่องนี่ตั้งแต่ตี 3 ผมตึงเตี้ยงเกิ่งอะเจ้าอะ อดบ่ได้ เปิดวิทยุตี 3 มาเถิงลงมาอาบน้ำทำวัตรสวดมนต์ตี 4 แล้วลงมาเนี่ย ฟังวิทยุตุ๊ลุงเลยเนาะ วันตี้ 9 ขออย่าไปตกเน่อ เมื่อวันนะ น่าไปตก เออ ตะกี้ได้ยินคนตังมาเงินปุ้นอะ หมู่ 1 บอกมันว่า ถ้าฝนมันตกแม่แบบตกก็เจ้ามันหยังเนาะ ตุ๊ลุงเนาะ ตกเขาก็ใส่ผู้เสื้อกับคนในกันเนาะ มากะตี้ว่าป้าไพจะหาไก่อะเนาะ ป้าไพบ่อทองอะ ตี้ 9 กันยายนนะเนาะ ก็จุ่มเย็นดี เอารถมาขนผักเด้อ ผักสปาผักนา ประเภทนั้นลงผักนาเนาะ เออ กิ๋นเจ กิ๋นเห็ดนึ่งเน่อลุง อู้ข้าวอู้น้ำเต๊อะ อาตมาปุ้นนะ โอ้ เรื่องผักเรื่องไม้แบบกั๋วปัจจัยในหมู่ไหนเน่อเนาะ เออ ไอ้แต๊อยู่ว่าเล่นอะไรเน่อ มันก็ต้องเพิ่มกั๋น มันก็เป๋นธรรมดาเนาะ มาไก๋ ลุงก็จะไปลืมเน่อ นิมนต์สามเตื้อแล้วนะ ถ้ามานี่มันบ่ครบกั๋นละ บ่ถวายน้ำเผิ้งแล้วเนาะ เล่นบ่ได้ เอาแค่หัวต๋อนเจ๊ามาสบายใจ๋ ครับ ถ้ามีกี่โคตรก็เกลียดมันบ่สบายใจ๋ ก็กึ๊ดในหยังก็บ่ฮู้บ่ดีบ่ดีนะเนาะ ครับ ครับ แม่นอะ เออ เอาฟังตึงไหว้พระตึงสวดมนต์ เอาใจ๋เป๋นสมาธิ ใค่สวดมนต์ทำเล่าอะ ตะกี้อะ 3 โมง เอาเลยนะ ฝนตกซื่อๆ นะ ขอบคุณเนอะ ไหว้สา โอ้ ขอบคุณมากๆ นะครับ ครับ สาธุ สาธุ สายบุญมาละ หลวงพ่อมานิษฐาวาโล สำนักสงฆ์ฮ้อมบุญ ปรากฏตานตี้ดินนะ เจริญปอน ครับ ขอกราบแทบไท้ไหว้สาเมตตาธรรมท่านเจ้า ด้วยความเคารพอย่างสูงนะครับ วันนี้ฝนตกหาใหญ่ท่านเจ้า ฟังน้ำฟังธรรม เปิงดีท่านพระคุณเจ้า เปิงก๋านฟังธรรม แม่นอะ จิตใจ๋เบิกบานดีครับ ขอขอบพระคุณในเมตตาธรรมท่านเจ้านะครับ ได้หื้อน้ำธรรมคำสอนอันเป๋นแนวทางแห่งก๋านปฏิบัติ ธรรมะเป๋นข้อคิด ไปจิตใจ๋ดำเนินชีวิตด้วยความราบรื่นนะครับ ขอกราบไหว้สาด้วยความเคารพนะครับ โอ้ เจ้า ขอบคุณป้อหนานเน่อ ป้อหนานสายัณเน่อ นี่นะ นักปราชญ์เน่อ เปิ้นก็โทรมาย้อมจิตย้อมใจ๋ตุ๊ลุงอยู่นะ อย่างนึ่งสารภี บ้านเดียวกับอันแม่สุขแก้วเนาะ เจริญปอน เจริญปอน ติดแล้ว สาธุเจ้า แม่หยัง ฟังเลยเจ้า แม่ศรีวิไล ลานดอยสะเก็ดเจ้า อ๋อ เจ้า ฟังตั้งเจ๊าละ ตั้งแต่ท่าน ตั้งแต่ ป่าลาน เจ้า ดอยสะเก็ด ตลอดเจ้า ยินดีหลายๆ กั๋นนะแม่เนาะ ฟังติ๊กๆ เด้อ เจ้า เจ้า กำเดียวก็จะต่อจากตุ๊ลุงก็อาจ๋ารย์ท่านพระมหานิคมนะฮะ เสียงธรรมจากวัดจันทร์เด้อ เพลงเปิ้นโมนนะ เสียงธรรมจากวัดจันทร์ อ่ะ เจริญปอน ไหว้สาครับลุง ป้อหนานปั้นมาแล้ว เออ ครับ อินมาศ ฟังอยู่นะครับ ฝนก่ำลังตกกับแม่ตุ๊ลุงว่าทนทีนะครับ โอ้ ฝนตกอ่ะ ครับ เดี๋ยวนี้มันเย็นได้ก่ำลัง โอ้ ตกน้อยไปละ ต๋อนนั้น อันนี้ก็เที่ยงคืนแล้วนี่กะ ครับ ยินดี ก๋ำลังใจ๋เน่อ อยู่ดีมีสุขเน่อตุ๊ลุง ขอบคุณป้อหนานเน่อ สาธุ สาธุ โธ่ ป้อหนานปั้นอินมาจากท่าดอนชัยบุญเน่อนี่นะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่ยายจันมาแล้ว โอ้ ฝนตกเมื่อคืนนี่ ตื่นมาจั๊บตี 3 พอดีอะ ตุ๊ลุงออกพอดี เย็นสบายดีเนาะ ฝนลงมาในหมู่บ้านเย็นๆ เย็น เมื่อคืนนี่ เย็นฝนนี่มีในเพลงอ่ะ เออ มันเย็น โอ้ ฝนอันนี้หานึ่งอะ นักเลยกูเตอร์นะ เออ ต๋อนนี้ก็ตกเหมือนกั๋นนะ อยู่ในห้องกระจกก็เสียงบาๆ แล้วมันได้ออกไปตางนอกนะ ตี้เปิ้นมาปลูกต้นไม้ เปิ้นมาขุดหลุมไว้ เพราะว่ามันเป๋นหมดอะ ก็เนี่ยเนาะ อากาศติดอากาศกั๋นเนี่ยนะ น้ำติมโขงอะก้า น้ำนี่ในหลุมนี่แหละ มาปลูกแล้ว ตึงต๋ายแล้ว แม่นอะ น้ำน้อยได้น้อย เป๋นป่าไม้คุ้มไว้ก็เย็นสบาย นั่นกั๋นเนาะ โอ้ เอาแบบวัดมอนฤๅษีก้ามน้ำ ปู้นน่ะ วัดมอนฤๅษีก็ดี อัมพวันก็ดี สมัยเมื่อปี๋ 2519 แม่ก็เอารถขึ้นไป เพราะว่ามันจะมีต้นไม้หมด ตรงองค์ แต่กะ ก่อนนี้ก็ไม้ใหญ่ ต้นไม้ใหญ่แล้ว ชัดเจนดีเนอะตุ๊ลุง โอ้ ขอบคุณแม่จันเด้อ เจ้า สาธุ แม่จันเรือนใส สักสายก็มีอยู่ก่อ สายตี้ 18 0899556506 เมื่อแลงบึด 6 โมงก็ออกอยู่เนอะ 6 โมงเถิง 2 ทุ่ม เป๋นรายก๋านตุ๊ลุงวันเสาร์เนาะ จะเสาะธรรมมาเตสน์ตวย เอานิทานธรรมมาพ่องด้วยกั๋นเนาะ อ้าว ก็ขอโทนสายกั๋นเน่อ ศรัทธา หมดเวลาพอดี โอ้ อินดูเปิ้นมาละ อ้อ อันนี้ห้ามใผ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพ็ญเน่อ แม่เพ็ญว่าไปเลย เจ้า แสงฟอยสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าและแสงฟอยสว่างใจ๋ และแสงธรรมเจ้า ฟังชัดเจน ด้วยกำลังใจ๋ตุ๊ลุงเน่อ โอ้ ยินดีเน่อ แม่เพ็ญเน่อ ไหว้สาเจ้า สาธุ ก็มียายน้อยกาดนัดเน่อ นะ บ้านดอนหลง แม่สมพัด แม่ย้อยสันทราย ป้อหนานประเสริฐ นาน้อยนาแดง จังหวัดน่าน วันนั้นก็ไปงานประชุมเพลิงศพครูบาน้อยตวยอี้หว่านะ ขอบคุณป้อหนานเน่อ ตั๋วแทนปี้น้องจาวเมืองน่าน ฟังสีคำเรดิโอ ยายพร ร่องบัวแดง แม่สุแก้ว ศรีลาภรณ์ แม่บัวพัด กุหลั่น จากต้นส้านฝาง หลวงพ่อกฤษ พุทธอุทยานปางโม่เชียงดาวเนาะ แม่พินป่าแดดเน่อ แม่สวรักษ์ แม่ทลบ ชัยปราการ แม่สุแก้ว ศรีโพธารามนะ แม่ศรีทร หนองบัว ชัยปราการ ป้อถนัดเน่อ ข่วงเปา หมู่ 4 นะ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮ้อมบุญป่าไม้แดงดอยสะเก็ดเน่อ ป้อหนานสายัณห์ ยางเนิ้ง สารภี ขอบคุณป้อหนานตวยเน่อ แม่ศรีวิไล ป่าล้าน ดอยสะเก็ดตวย ป้อหนานปั้น อินมาศ จากท่าดอนชัย มัคนายก แม่จันเรือนใส เวงต้ากานเน่อ สุดท้ายเบอร์ตี้ 18 ก็แม่เพ็ญขาวเตี้ย ได้ 18 สายก็ปอดีอะเนาะ อ้าว ตุ๊ลุงก็บริหารเวลามาก็ปอสมควรแก่กาลเวลา อู้ไปผิดอันใด ก็ขอสุมาอภัยกับบัณฑิตนักปราชญ์ป้อน้อยป้อหนานตวยเน่อ อู้บ่ถูกบ่แต๊ดแม่นหยังก็ดีนะ โอ้ บางกำบ่เข้าหูก็ขออภัยมา ณ โอกาสตี้นี่ตวยเนาะ โอกาสหน้าปะกั๋นใหม่เน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง